ఇక్కడ మామకి ఏం కావాలో చూడాలి. కూర్చో. రోజు ఒకటి కావాలా? ఏదో ఒకటి. ఇదిగో కొన్ని జీతాలు అంతే. మామకి ఇది పట్టు. జై బాబా. హలో. వాళ్ళ డాడీ రాలేడా? వాళ్ళ డాడీ తిన్నాడు, అయిపోయింది. Hello hello hello. పండు 1 1 1 1 2 1. Narasimha Saraswati Shri Guru దత్తాత్రేయాయ నమః. ఓం శుక్లాం వరదరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వ విఘ్నోపశాంతయే. అనేకదంతం భక్తానాం ఏకదంతముపాస్మహే. ఓం గురు బ్రహ్మ గురుర్విష్ణు గురుర్దేవో మహేశ్వరः గురుः సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః. ఓం అపరాపహస్తారం దాతారం సర్వసంపదం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. ఓం భోదేపదోభి రూపస్వం కర్మ సాక్షిజ్ఞ విఘ్నకృత్ యావత్ పూజ్యం కరిష్యామి తావత్ త్వం స్థిరో భవ. ఓం దీపం దగ్గర నమస్తే నమస్కారం. ఓం బోధిపదే రూపస్వం కర్మ సాక్షిజ్ఞ విఘ్నకృత్ యావత్ పూజ్యం కరిష్యామి తావత్ త్వం స్థిరో భవ. దీపారాధన ముహూర్తస్సు ముహూర్తో హస్తో లక్ష్మీం క్షీరసముద్రరాజతనయాం శ్రీరంగదామేశ్వరీం దాసీభూత సమస్త దేవనితాం లోకైక దీపాంకురం శ్రీమన్మందకటాక్షలుప్త విభ. ఓం కేశవాయ స్వాహా. ఓం నారాయణాయ స్వాహా. ఓం మాధవాయ స్వాహా. ఓం గోవిందాయ నమః. ఓం గోవిందాయ నమః. ఓం విష్ణవే నమః. మధుసూదనాయ నమః. త్రివిక్రమాయ నమః. వామనాయ నమః. శ్రీధరాయ నమః. ఋషికేశాయ నమః. పద్మనాభాయ నమః. దక్షిణాయ నమః. నరసింహాయ నమః. భూద్వీపే భరతవర్షే భరతఖండస్మిన్ వర్తమాన వ్యవహారిక శ్రీ మహాగణాధిపతయే నమః. శ్రీమాన్ గోత్రోద్భవస్య విష్ణు గోత్రోద్భవస్య శ్రీమాన్ సాయిలు నామధేయస్య ప్రేమలా నామధేయస్య వెంకటేష్ నామధేయస్య జ్యోతి నామధేయస్య సౌందర్య నామధేయస్య పాండు నామధేయస్య సంజన నామధేయస్య సాహితీ నామధేయస్య సాయి కీర్తన నామధేయస్య పృథ్వీరాజ్ నామధేయస్య రాహు నామధేయస్య శ్రీమాన్ గోత్రోద్భవస్య పరివార కుటుంబానాం ప్రేమలా నామధేయస్య వెంకటేష్ నామధేయస్య జ్యోతి నామధేయస్య సౌందర్య నామధేయస్య పాండు నామధేయస్య సంజన నామధేయస్య సాహితీ నామధేయస్య సాయి కీర్తన నామధేయస్య పాండు నామధేయస్య సంజన నామధేయస్య సాహితీ నామధేయస్య సాయి కీర్తన నామధేయస్య పృథ్వీరాజ్ నామధేయస్య రాహు నామధేయస్య శ్రీమాన్ గోత్రోద్భవస్య పరివార కుటుంబానాం. అందరు కూడా మీ గోత్రము తర్వాత మీ పేర్లందరూ కూడా చెప్పుకున్న తర్వాత మమ అనుకోండి. అయిపోయిందా? మమ అనుకున్న తర్వాత చెప్పండి అందరు కూడా. క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామమోక్ష చతుర్విధ ఫల పురుషార్థ సంకల్ప సిద్ధిరస్తు సర్వరోగ వినాశనార్థస్తు సర్వరోగ ప్రశమనార్థస్తు సర్వపీడ నివారణం సర్వగ్రహ దోష నివారణం సర్వసుఖ సిద్ధిరస్తు. శ్రీ మహాగణపతయే నమః. నమస్కారం. పోదాం. ఏంది పోయిందా? ఒక పుష్పం అక్షంతలు, కొంచెం అక్షంతలు అయ్యా కూడా అక్షంతలు, తర్వాత పసుపు పసుపు కుంకుమ కూడా వేసి పుష్పాలు వేసారు. దీనిలో కూడా వేసేస్తాం గంధము, పసుపు, కుంకుమ, అక్షంతలు దీనిలో కూడా వేసేస్తాం. చల్ ఓయ్ బాబు బాబు బాబు. దానిలో ఒక పెద్ద కలశంలో ఒక తమలపాకు నువ్వు నీ జుట్టు వస్తుంది రామ్మ. కొబ్బరికాయ తీసుకుంటాను నేను. ఓం ఓం గోదావరి సరస్వతి నర్మదా సింధు కావేరి జలేస్మిన్ సన్నిధిం కురుం కావేరి తుంగ భద్రా చ కృష్ణవేణి చ గౌతమి భాగీరథి విఖ్యాత పంచగంగ ప్రకీర్తితః. తీసేసి నమస్కారం చేసుకొని అందులో ఆ కలశంలో ఉండేటటువంటి నీళ్ళన్నీ కూడా ఫస్ట్ భగవంతుడి మీద వేసిన తర్వాత అన్నిటి మీద చల్లండి, అందరి మీద కూడా చల్లుకోండి. ఓం అపవిత్ర పవిత్రోవ సర్వస్వాం గతాపి భవ యస్మది పుండరీకాఖ్యం సభ్యాంతరశుచిః. ఓం కాయేన వాచేన మనసేంద్రియైర్వా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాత్ కరోమి యత్ సకలగణాధిపతే నమః. ఓం గం గణపతయే నమః. ఓం ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్ర ప్రచోదయాత్. ఓం విద్మహే మహాదేవాయ ధీమహి తన్నో దంతి ప్రచోదయాత్. ఓం శ్రీ మహాగణాధిపతయే నమః. ఆసనాం సమర్పయామి. ఓం సజ్జోజాతం ప్రపద్యామి సజ్జోజాతం why నమో నమః. ఓం ఆసనాం సమర్పయామి. ఓం సజ్జోజాతం ప్రపద్యామి సజ్జోజాతం why నమో నమః. ఓం తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తయోః పాద్యం సమర్పయామి. హస్తయోః నృత్యం సమర్పయామి. ముఖే ఆచమనీయం సమర్పయామి. ఓం శ్రీ మహాగణాధిపతయే నమః. ఓం శ్రీ మహాగణాధిపతయే నమః. అభిషేక ప్రారంభః. ఓం ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్. మళ్ళీ పెరిగేసిన తర్వాత ఓం శ్రీ మహాగణాధిపతయే నమః. ఇక్కడ కూడా చూసాను స్థైర్య ధైర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య వృద్ధ్యర్థం. ఓం భద్రం కన్నే విశ్వయామాహం స్వస్తి నః పూషా విశ్వవేదాహం స్వస్తి నో ఇంద్రో వృత్రస్రవాహం స్వస్తి నః పూషా విశ్వవేదాహం స్వస్తి నో బలం దర్తాసి పూషా విశ్వవేదాహం స్వస్తి నో బలం దర్తాసి త్వమేవ కేవలం హర్తాసి త్వమేవ సర్వదం కల్విదం బ్రహ్మాసి త్వం సాక్షరాత్మనిత్యం ఋతం వాచ్మి త్వమే అస్తు సదాశివోం. ఓం ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్. లయీనేష్యతే అంతరం అనుస్వరాపరతరః అర్ధేందులసితం తారేణ బుధం ఏతత్తవ మనుస్వరూప అంతరం అనుస్వరాపరతరః అర్ధేందులసితం తారేణ బుధం ఏతత్తవ మనుస్వరూపం పూర్వరూపం అకారో మధ్య. అందరూ కూడా కోదరం శూర్పకర్ణకం రక్తవాసం రక్తగంధానులిక్తాంగం రత్నపుష్పై సుపూజితం భక్తానుకంపినం దేవం జగత్కారణముచ్యతం అవిర్భూత్యం చతుష్పాదౌ ప్రకృతే పురషత్పరం ఏవం ధ్యాయంతి యో నిత్యం సయోగి యోగినాం వరః. ఓం నమో వ్రాతపతయే నమో గణపతయే నమః ప్రథమపతయే నమః. ఓం నమస్కారం చేసుకోండి. శుద్ధజలం ప్రముచ్యతే సాయామదీయానో దివసం కృతం పాపం నాశయతే ప్రాతరదీయానో రాతికృతం పాపం నాశయతే సాయం ప్రాతః ప్రయుంజానో పాపో పాపో భవతే सर्वत्र धियानो विघ्नो भवते स पापियान् भवते सहस्रवत्तन्यदां यं कामधीमते तं तमासेन साधये ब्रह्मणोऽधिपति शिवो मे अस्तु सदा शिवों। नमस्कारं చేసుకున్నాను. అందరూ కూడా నమస్తే. వేద యం ఏవం వేద ఇత్యుపనిషతో ఓం శాంతి శాంతి శాంతి. ఓం భద్రం కర్ణే విశృణుయామనే తుష్టవాగం సస్తనోభిః పశ్యేమదేవ భూతానం బ్రహ్మాధిపతి బ్రహ్మణోధిపతి శివో మే అస్తు సదా శివో మే. సనఃపవిశదతి దుర్గా విశ్వానాదే అగ్నిః తామగ్నివర్ణాం తపసా జ్వలంతిం వైరోజనిం కర్మఫలేషు జష్టాం దుర్గాం దేవేగం శరణమహం ప్రపద్యే సుదరసిదరసే నమః. అగ్నే త్వం పాదయానభ్యో అస్మాన్ స్వస్తి విరత దుర్గాని విశ్వాం ప్రోచ్చాతుం ఈశానः సర్వవిద్యానాం ఈశానः సర్వభూతానాం బ్రహ్మాధిపతి బ్రహ్మణోధిపతి శివో మే అస్తు సదా శివో. ఓం ఈశానः సర్వవిద్యానాం ఈశానः సర్వభూతానాం బ్రహ్మాధిపతి బ్రహ్మణోధిపతి శివో మే అస్తు సదా శివో. ఏకదంతం శరణం ప్రజామః యదీయ వీరేణ్య సమర్థభూతం స్వస్తమయా సరించితం విశ్వం తురీయకం హాత్మకావిత్యసజ్జం తమేకదంతం శరణం వ్రజామః తద్దీయసస్తధీరమేకదంతం గణేశ్వరం యం గుణాబోధితారం భజంత ఆద్యం తం కృపయ ప్రభూతం వియామపాదౌ తమసా విభామాత్ అనేకరూపం చ తైదైకభూతం తమేకదంతం శరణం వ్రజామః. త్వత్స్తయీ ప్రేరకేణ సంసృష్టం ససూక్ష్మభావం స్వప్నమంతమాద్యం తమేకదంతం శరణం వ్రజామః. తత్స్వప్నమేవ తపసా గణేశ సంసిద్ధిరూపం ద్వితీయం భుభావాం తదైకరూపం కృపై కర్మఫలాన్ని నిత్యం యజ్ఞాతయా శైలాగణాః స్థిరా why తమేకదంతం శరణం వ్రజామః. యదాజ్ఞయా శేష ఇలాధురూపై యదాజ్ఞయా మోహత ఏవ కామాహం యదాజ్ఞయా కాలధరోర్యమాచ ఏకదంతం ఏకం బ్రహ్మ సనాతనం ఏకమావద్వితీయం చ నమామి రుణముక్తయే. గణపతిం దేవీం మహాసత్వం మహాబలం మహావిఘ్నహరం శంభో నమామి. ధూమ్రాభరణం ధూమ్రవర్ణం ధూమగ్రంథాను ఓం శ్రీ గ్రీవాయ నమః. ఓం మహోదరాయ నమః. ఓం మధుత్కటాయ నమః. ఓం మహావీరాయ నమః. ఓం మంత్రిణే నమః. ఓం మంగళదాయాయ నమః. ఓం ప్రథమచార్యాయ నమః. ఓం ప్రజ్ఞాయ నమః. ఓం ప్రథమోమాయ నమః. ఓం మోదకప్రియాయ నమః. ఓం ధృతిమదే నమః. ఓం ధృతిమదే నమః. ఓం కామినే నమః. ఓం ఏకంతాయ విద్మహే ధీమహి తన్నో దంతః ప్రచోదయాత్. ఈశానः సర్వవిద్యానాం ఈశానः సర్వభూతానాం బ్రహ్మాధిపతి బ్రహ్మణోధిపతి శివో మే అస్తు సదా శివో. ఓం శ్రీ మహాగణాధిపతయే నమః. ధూపం సమర్పయామి. Thank you. पेट निर्धन को मारा। सूर श्याम शरण आए सफल की। ऐसा लग रहा था मुझे तो पकड़ने को नहीं आता। నీకు లాలిపాప్ చేద్దాం. హలో హలో 1 2 3 1. అవును.